형이 준 굴을 오늘 들고 왔습니다. 아이고, 굴구이를 할 건데. 어우. 아, 굴이 터질하네요. 형이 지인분한테 선물 받은 굴인데, 딱 화력도 혼자서 굴구이 하니까, 요즘 매일 저녁 이 굴놀이를 하고 있습니다. 이게 진짜 바람을 많이 안 부니까 이 마당에서 이렇게 불을 피워놓고 있어도 걱정은 안 되기는 하는데, 바람은 좀 불긴 부네요. 어제 밤에 눈이 와가지고 지금 눈이 한 2cm 정도 왔습니다. 올해 굴구이는 두 번째 먹는 것 같아요. 벌써 굴이 떡떡 벌어지고 있습니다. 아주 굵기네. 화력이 좀 죽으려고 하면 이렇게 나무를 열면 됩니다. 아싸. 오, 바람 많이 부네. 오이씨. 떨어졌냐? 또 혼자서 이렇게, 아유, 늙었다. 굴구이 해먹는 것도 또 처음이네요. 오늘 토요일 밤인데, 옆구리가 허전하네요. 토요일 밤에. 그러고 보니 참, 시골에는 토요일이 토요일 같지가 않네요. 참. 도시 같아서 뭐 화려할 건데, 화려한 불빛밖에 없네요. 모닥불밖에. 벌써 굴이 익었습니다. 아우, 뜨거라. 또 굴이 막 벌어지네요. 굴이 지금 상태가 딱 요런 상태입니다. 굴이
아주 맛나게 익고 있습니다. 연기도 나는 것이 참, 이 토요일 밤에 어이구 다 타네 다 타네 다 타. 아우 씨. 굴구이는 역시 초장 아우 초장 아우 초장 찍어 먹어야 되는데 매워서 말을 못 하겠네요. 아이고 매워라. 이씨. 먹을 수가 없네. 이렇게 초장에 와 맛은 최고네. 혼자 먹어도 맛있네. 뜨거워. 날도 완전 보름달이네요. 쭉이네. 쭉이네. 아까 우리 형 집에서 먹었을 때보다 더 맛있네요. 예. 와, 끝내주네. 보세요. 와, 와, 어우, 아이고, 오, 볼이 쭉쭉 벌어지네. 진짜 굴이 다네요, 다네. 죽이네. 진짜 환상적입니다, 환상적이. 소세지를 제가 들고 왔습니다. 소세지. 야외에서는 소세지가 최고인데. 우리 해방은 놓네요. 바람도 많이 불고. 아따 잘 탄다. 잘 튄다. 잘한다 껐다. 소세지 보세요. 아따. 저 하늘에 달이 좀 둥글게 떴습니다. 보름달이. 보름달이 잘 안 나오네.
소세지 다 타겠다. 아이고, 불이 너무 세네. 감당이 안 되네. 와. 아따, 감당이 불감당이네. 아, 소세지도 맛있고. 음. 죽여. 아까 일하고 와서 집에서 밥 먹었는데 또 이게 자꾸 넘어가네요. 벌써 눌어붙었다. 불이 너무 세가지고. 다 탔네. 우와. 와, 다 타붙다. 탔어.